네, 안녕하세요. 이번 시간에 자기가의 로맨스 그 부분은 원래 그 섹션 부분인데 그거 전체 한번 띄워드려 볼게요. 보시면은 예, 이 부분 사실 원래 그 현악기 섹션인데 미세하게 잘 안 들리는 부분인데 제가 요 제대로 해봤어요. 한번 처음에 2번 줄 플랫, 그 다음에 3번 줄 7플랫, 그 다음에 3번 줄 7플랫, 2번 줄 6플랫, 1번 줄 8플랫, 1번 줄 6플랫, 그 다음에 1번 줄 5플랫, 2번 줄 5플랫, 그 다음에 3번 줄 6플랫, 2번 줄 5플랫, 8플랫, 1번 줄 5플랫. 여기 연결해 볼게요. 천천히 한 마디씩 끊어 볼게요. 좀 어려우니까 세, 엔, 네, 엣, 다, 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 다. 다시 한번. 그 다음에 두 번째 마디. 2번 줄 6플랫. 한 박을 긁죠. 그 다음에 3번 줄 7플랫. 그 다음에 2번 줄 6플랫. 1번 줄 5플랫. 2번 줄 8플랫. 3번 줄 5플랫. 2번 줄 5플랫, 2번 줄 8플랫, 그 다음에 2번 줄 6플랫, 3번 줄 7플랫, 1번 줄 5플랫, 2번 줄 5플랫, 3번 줄 5플랫. 여기서는 이제 다시 한번 2번 줄 6플랫. 이때 이거 누르고 2번 줄 그 처음에 2번 줄 플랫, 3번 줄 7플랫, 2번 줄 6플랫, 1번 줄 5플랫. 이때 2번 줄 8플랫, 1, 2, 2, 3번 5플랫, 5플랫 발에를 넣어주면 돼요. 2번, 3번 줄 5플랫. 2번 줄 5플랫, 다시 2번 줄 8플랫. 그러고 나서 두 개로 이렇게 6, 7, 5, 5 이렇게 두 개 한번 연결해 볼게요. 두 번째 마디 세, 엔, 네, 엣, 빠. 이렇게 되겠죠. 그 다음에 3번 줄 7플랫, 다음 마디. 그 다음에 4번 줄 8플랫, 3번 줄 7플랫, 2번 줄 6플랫, 그 다음에 2번 줄 5플랫, 4번 줄 7플랫, 3번 줄 6플랫, 3번 줄 7플랫, 2번 줄 5플랫, 4번 줄 7플랫, 3번 줄 6플랫, 1번 줄 5플랫. 네, 박자를 들어봐야 더 편하실 거예요. 연결해 볼게요. 세, 엔, 네, 엔, 빠, 바, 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 바. 다시 한번. 그 다음에 운주를 완전히 바꿔야 돼. 자, 아예 여기서 2번 손으로 2번 줄 8플랫, 그 다음에 아예 1번 손으로 4번부터 7플랫 발에 눌러주세요. 4번 줄 7플랫, 3번 줄 7플랫, 2번 줄 8플랫. 다시 한 번 더 2번 줄 치고 4번 줄, 3번 줄. 이때 2번 줄 칠 때 10플랫으로 그러다 다 뛰고 1, 2번 2번 줄 7플랫, 3번 줄 7플랫, 다시 2번 줄 7플랫, 2번 줄 8플랫, 10플랫, 그 다음에 3번 줄 7플랫, 2번 줄 7플랫, 1번 줄 10플랫. 여기만 해볼게요. 세, 엔, 네, 엔. 그 다음에 중심 옮겨서 새끼손가락 1번 줄 8플랫, 1번 줄 6플랫, 5플랫까지 햄머링, 풀링. 2번 줄 8플랫까지. 그 다음에 1번 줄 5플랫, 3번 줄 6플랫, 4번 줄 7플랫, 3번 줄 6플랫, 2번 줄 5플랫, 8플랫 두 번. 이것도 연결해 볼게요. 세, 엔, 네, 엔. 2번 줄 8플랫, 그 다음에 2번 줄 6플랫, 5플랫. 세 됐다는 표, 2번 줄 6플랫, 2번 줄 5플랫, 3번 줄 5플랫. 그 다음에 다시 4번 줄 5플랫, 2번 줄 5플랫, 3번 줄 5플랫, 그 다음에 3번 줄 9플랫, 7플랫까지 풀링. 그리고 7플랫 한 번 더. 여기까지 해볼게요. 3, 엔, 네, 엔. 그러고 나서 다시 한 번 더 줄 7플랫, 그 다음에 3번 줄 5플랫, 7플랫 햄머링, 2번 줄 5플랫, 그 다음에 2번 줄 3플랫, 5플랫까지 햄머링, 그 다음에 6플랫, 2번 줄 5플랫, 6플랫 햄머링, 1번 줄 3플랫.
2번 줄 6플랫 8플랫 1번 줄 5플랫까지 한 번에 풀리. 여기는 연결이 되죠. 이렇게. 자, 전체적으로 한번 쭉 연주해 볼게요. 세 앤 네 앤. 쉽진 않아요. 그러니까 이거 운지가 약간 그 클래시컬한 프레이징이 될 수밖에 없죠. 클래식 악기로 연주를 했어요. 현악기들로. 그리고 그 스케일 자체가 하모니 그러니까 하모닉 마이너 스케일로 쓰기 때문에 그 느낌이 그대로 아마 잘 나실 거예요. 한번 전체 연주를 한번 띄워드리고 마치도록 하겠습니다.